ఎక్కువ కాలం పెరిగిన మైదానంలో బిన్నీ అనే చిన్న వర్షపు బొట్టు నివసించేది. ఆమె చాలా చిన్నది, కాని చాలా అందంగా మెరుస్తూ ఉండేది. బిన్నీ ప్రతిరోజూ గడ్డి ఆకులపై దూకుతూ ఆడుకునేది. చుట్టూ పూలు, సీతాకోకచిలుకలు ఉండేవి. కాని బిన్నీకి ఒక భయం ఉండేది. ఆకాశంలో ప్రకాశించే సూర్యుడు. సూర్యుడు రాగానే బిన్నీ భయంగా ఆకుల క్రింద దాక్కునేది. సూర్యుడు నన్ను అదృశ్యం చేస్తాడేమో అని బిన్నీ భయపడేది. పక్కనే ఉన్న తెలివైన విల్లో చెట్టు ఇది చూసింది. ఒకరోజు సూర్యుడు చాలా బలంగా ప్రకాశించాడు. బిన్నీ చుట్టూ ఉన్న కొన్ని నీటి బొట్లు మాయమయ్యాయి. చూసారా, సూర్యుడు నా స్నేహితులను తీసుకెళ్లాడు అని బిన్నీ కన్నీళ్లతో అరిచింది. ఆమెకు చాలా భయంగా అనిపించింది. విల్లో చెట్టు మెల్లగా అడిగింది, బిన్నీ, నీవు ఎక్కడ నుండి వచ్చావు? బిన్నీ ఆలోచించింది. నేను వర్షం నుండి వచ్చాను అంది. అవును అని చెట్టు నవ్వింది. నీవు మేఘాల నుండి వచ్చావు. సూర్యుడు నిన్ను తీసుకుపోలేదు, నిన్ను ముందుకు పంపాడు. అప్పుడే సూర్యుడి వెచ్చదనంతో బిన్నీ తేలికగా అయింది. ఆమె నెమ్మదిగా ఆకాశంలోకి ఎగరసాగింది. అబ్బా! మీకు ఈ కథ నచ్చిందా? అయితే లైక్ చేయండి. మా ఛానల్ని